వన్డే మ్యాచ్ వచ్చేసి ఆగస్ట్ 22కి జరగబోతుంది. మనం చిలకమ్మని అడిగి తెలుసుకుందాం, చిలక ఏ టీంకి ఓటైపోతుంది, ఏ టీంని చిలక గెలిపించబోతుంది అని. జింబాబ్వే ఇండియా థర్డ్ వన్డే మ్యాచ్ జాతకం లోపల చిలక జ్యోతిష్యం చూసి ఒకసారి చిలక ఎట్లా ఉందో చూసి చెప్తాను. జింబాబ్వే ఇండియా ఏదో రియలిస్తారో చూసుకొని రండి. జాతకం రాముడు దా. ఇండియా గెలుస్తుంది. కొత్తగా వస్తున్న జిప్ టీవీ, ప్లీజ్ లైక్, subscribe and encourage this team. All the best to this team. Hi, I'm Shruti Sodhi. You please go and subscribe and like the channel Zip TV. It's a new channel. Go extend your support. Thank you.